জান্টুস, তুমি আমার কলিজু। ও সোনা গো, সখী গো, তুমি আমার জান্টুস। আসসালামু আলাইকুম। প্রিয় দর্শক, আপনাদের আমরা যে নাটকটি উপহার দিচ্ছি, এই নাটকটি নাম হচ্ছে কদু মিয়া ভাইরাল। এই নাটকটি আপনারা দেখবেন। আপনাদের হাসানোর জন্য আমরা চেষ্টা করেছি। আমরা প্রথমে একটি ডায়লগ দিয়েছি, এ ধরনের অসংখ্য ডায়লগ রয়েছে। মিস্টার কদু মিয়া ভাইরাল নাটকটি আপনারা কয়েক পর্ব দেখতে পারবেন। আমরা আশা করছি আপনারা দেখবেন। নাটকটি রচনা করেছেন সাংবাদিক আমির হোসেন সাগর, পরিচালনা করেছেন তিনি নিজেই। আশা করছি আপনারা চ্যানেলটি সাবস্ক্রাইব করবেন পরবর্তী নাটকগুলো পাবার জন্য। আল্লায় জানে, ই কুন আসুদায় লাগাইছে। প্রাণখান বাঁচাইতে অইলে বাড়িত আগে না, দাখানও লগে লইয়া গেল কি না আছে। ইয়াল্লা মাবুদ, তুমি কই থাকি আইলা? নবাদি গেছলাম, আখতা তুমারে দেখলাম, দেখিয়া আইলাম। কিতা কররায় তে? না, ও তো বইয়া গান শুনলাম। তুমারে একটা কইতাম ভুলি যাই। ওই যে আমার লগর এগু দেখছো নি? আমার বন্ধু কইতারে। আসলে বন্ধু তো নায়। এ মদ খায়, গাঞ্জা খায়, ইয়াবা খায়। আর আমি বুঝছো নি ব্যবসা করি, হবায় ঘুরি, হবায় ঘুরি, হবায় যাই, হবায় যাই। ঘরো তুকাইরা আমারে বিয়া দিতা কয় না। আচ্ছা নি, তাইলে তো তুমি বিয়া করিলিতায়। না, যদি তুমি একটু সুযোগ দেও। সুযোগ আবার কইয়া দেওয়া লাগবো নি? না, ঘরো কইলাম অনে। আমি তো এমনেও রাজি। আচ্ছা, তে আমি ঘরো মাতি। আচ্ছা, তে তুমি মাতিও। আচ্ছা। তার কথা যে কইরা, চাইও কান্দাত আইলে জাগা উগা দিও না তারে। না, না, তার লগে তো বুঝছো না নি, হে যে বাদ। আচ্ছা নি, তুমি যে বালা, ওটার লাগি তুমার বন্ধুর বদনাম আমার কাছে কইরা, ওটার লাগি তুমার আবার যে বালা লাগছে। আচ্ছা, তে নম্বরটা একটু দিবায় নি? না, এখন নম্বর দেওয়া যাইতো না, আমার কাজ আছে, তুমি যাও গিয়া। কিতা খবর, ভালা আছো নি? ইবায় কই থাকি আইলা? ও, অনো গেছলাম বাজারো। কইলাম, "ওবায় যাই।" দেখি তুমি অনো বই রইছো। কিতা করো এনে? না, কিচ্ছু করলাম না, তো বইয়া গান শুনলাম। একলা একলা? একলা একলা কই, একটু আগে তুমার হউ বন্ধু আইছিল, তুমার হউ বন্ধুর লগে গল্প। আমার বন্ধু? ওই। কেনে? ও তো আইছিল আর কি, তাইন লগে গল্প করলাম। ও আচ্ছা, এগুর কথা মাতিও না। কিন্তু পুয়া বালা না। আচ্ছা। তুমারে কথা লইব, কিতা কররায় না কররায়, খবরদার, বাদ পুয়া আমার। আচ্ছা, ঠিক আছে। যাই গিয়া? আচ্ছা, যাও গিয়া। ইতা কি জাতের বন্ধু? এক বন্ধু আর এক বন্ধুর বদনাম করে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি বেটাইন তুমরা? কই গেছলায়? বাজারো। বাজারো বিয়ান্তে বেলা কেনে? বাজারোর লাগি। ওরে বাবা, তুমার মার পেটো ভুক লাগি যায় নি, অত সকাল বাজারো পাঠাই দিলা। লাই পাতার লাগি গেছলাম। লাই পাতা তো বালা জিনিস বেটা। ইতা দেখিও, বাড়িত নিয়া ভিজাইয়া সুন্দর করি থইও, নাইলে ফরমালিন অইলে পেট খারাপ করবো, এই জন্য পাতলা পায়খানা অইযিবো। আর ওটা কামো লাগে তো ইটা। আরো কামো লাগে নি? চাটনি করইন নি? জি না। তে কিতা করইন? কদু মিয়া বড়ি দে, লাই পাতা। এ, কিতা কইলো রে বাবা? এ, কিতা কইলো? ধরিতে পারে না গো, কিতা কইলো রে? এই। এর লাগি তো কদু মিয়া ভাইরাল। এ কিতা কয়? তোর টেকার ফুয়া। কদু মিয়া বড়ি দে, লাই পাতা দি কষা দে। এ, কদু মিয়া দেশর বেটা নি, কদু মিয়ার পিছনে কত বেটাইন মিডিলা লইয়া, ক্যামেরা লইয়া ঘুরাইন। অগুও পারলে ফটো তুলিয়া হোয়াটসঅ্যাপো ছাড়ি দিবো, ফেসবুকো, ইউটিউবো ছাড়িয়া ভাইরাল করি লিবো। কদু মিয়া তো এর লাগি ভাইরাল। আমি ভালা আছি। মিস্টার কদু মিয়া, সবাই ভাইরাল। ওয়াল্লা, তুমারে দেখলে আমার শরীলো এমনেউ ড্যান্স চলে আসে, চলে আসে। ওয়াল্লা গো, তুমি তো দিলা মাতো। হেই রে হায়, এত সুন্দর করি মাততায় পারো তুমি। এরে হুনো, মিস্টার কদু মিয়া তুমারে অত ভালা পায়। দুনিয়ার যত ভালোবাসা আছে, সব ভালোবাসা এক্কেরে তুমার লাগি দিলাইমু। ইয়াল্লা, ইলা কইও না গো। কেনে গো, তুমার শরম করে নি? ও আমার জানটুস রে। ও আমার পুচু পুচু। ও আল্লাহ। শরীরটা কেতু কুতু করে নু। ওই। ইয়া, ইলা কইও না, হ্যাঁ? হুনো, তুমি থাকবায় নি দেশো? না, দেখি, যাইতে কি পারি, শিওর না। দেশর বাতাস বালা নায়, বিশেষ করি গাঁওর বাতাস বেশি বালা নায়। এরে হুনো, কার নজর কুন সময় পড়বো, এক্কেরে জ্বলিয়া ছাই অইযিবায়, চাইও কুনুবা চাইবায়, যেবায় চাও, খালি মিস্টার কদু মিয়ারে দেখিও। ওই দেখরাম তো, দেশের বাতাস বালা কিনা গ্রামের বাতাসের হাওয়া বাতাস বালা। মিস্টার কদু মিয়া ঠেকাত নায়, এরে হুনো, মিস্টার কদু মিয়ারে বিয়া করবার লাগি বউত ফুড়িন করে দি লাইন বাইন্ধা আছইন, ওলা আটইন। আয়, বুঝলাম। তুমারে একটু আমার মনো ধরছে, এর লাগি। আমারও নানি তুমার ও বেশি বেশি মনো ধরছে। আচ্ছা রে, শুনো, তে আমি যাই গিয়া, আমার কাজ আছে। এরে হুনো, কুন দিন দেখা অইবো? অইবো নে, আমি পরে কইমু নে তুমারে। পরে কইয়া দিলে, জানটুস, কলিজু, কলিজু আমার, কেমনে যাইতায়? ওই তো ওইদিকে যাইমু, তুমি ওইদিকে যাও। টাটা। এক পাক্কি লইয়া দুই পিঞ্জিরার মালিক। আর ইবায় কদু মিয়ারে বিয়া দিতায় করি পাগল অইছো, আর কদু মিয়ার প্রেমিকা লইয়া অনো নারিং বিরিং কররায়। আইজ কদুরে না দেখাইমু গো মাইলে নেউড়ি। আজ মনা তিনোজনরে বন্দি করলাম। কদু কই? কদুরে তুকাইয়া বার করতে অইবো। কদু গেল কই? এ কদু কই বে? ইবালকু কদু মিয়ার টেমেটু বড় ভালা অইছে রে। টেমেটুর দামও খুব বেশি ইবার। ভালা মাল মতে। শেষ পর্যায়ে টেমেটু ইতা আর কত বিকবো? ও কদু ভাই। কি কবে? ইয়া, আমি বা। ও ভাই আয়, ও ভাই আয়। কয় কেজি নিতে, কয় কেজি নিতে tomato? Tomato KG নায়। তে? আইছি জরুরি এক বিষয় তুমারে দেখাইতাম। ভাইরাল যে তুমি খালি অইছো, আরো মানুষ অই যায় ভাইরাল। ওরে বাবা, আমি তো কইতে টমেটো নিবার লাগি আইতো। অখন টমেটো তো। ও দেখো, ও যে ফুরির লগে মাতিছিলায় তুমি, ডেটিং ডুটিং করছিলায়, প্রেম ভালোবাসা। ও যে তুমার ছোট ভাই দুগে এ বিয়ার মাত মাতছিল তুমার। এরা ও দেখো ফুরিরে লইয়া কি নারিং বিরিং করে। ও দেখো ভিডিও। দে লাড়া, চিনি ছাড়া, ইতা কিতা? দেখি চাই। ও দেখো, দেখরায় নি? কি আতো দরিয়া, দেখি, আমার ও দেখো, চাই। দেখো, দেখো, আতো দরিয়া, দেখছো নি? ও মাই গড, ইনো দেখি লাইন ছাড়া স্যালেঞ্জার, ভাইরাল দেখি। ওই যে বইটা, তুই ভাইরাল করছস নি? না, না, আমি তো কইছি তুমারে এনে দেখাইতাম। হুন, সাইজ ভাইরাল কইবে। কদু মিয়া যেলা ভাইরাল, ইলা যেন আর কেউ ভাইরাল না অয়। না, না। আমার কলিজু দেখি ইখানো মাঝে। ওই। হ্যাঁ? আমি তো হিসাব মিলাইতাম পারলাম না। ও মাই গড, ই কিতা দেখাইলায়? পাইপ ছাড়া দেখি স্যালেঞ্জার কি? ওই। আমার কলিজু দেখি ইখানো। তে আমি যে তুমারে কইলাম, তারা যে তুমার বিয়ার লাগি পাগল অই গেছে, তারা তো তুমার কলিজাত আত দিলাইছে। ইয়াল্লা, আমার জানতে সিরে চইলিছে। তুই ইটা ভাইরাল করছস নি? না, না। সাইজ ভাইরাল করবে, আর নাইলে আমার এক্কেরে কলিজাত লাগবো। অখন ইতা বাদ দেও, অখন এরারে ইন থাকি হরাইতায় কিলা? ও মাত মাতো, টমেটো বেচা আর কদু বেচা বাদ দেও ইতা। উঠো, উঠিয়া দুইজন যাই গিয়া একটা পরামর্শ করিয়া ও দুইওগুরে আগে হরাই, আর নাইলে গাঁওত বিচার লাগাই। ওই, তুই ভিডিওটা রাখিস। ওই, ওই। সাবধান, ভাইরাল করিস না। আর যে কইলায় 50-50, টমেটো বেচিয়া যা লাভ অইছে দেও আমারে। দিমুনে, তুই আমার কলিজার টুকরা অই গেছস। যে ভিডিও দিছস, ও ভাই আন্ডে। আইয়ো। দে লাড়া, চিনি ছাড়া। আরে কাপে কাপ, মনসুরের বাপ। আইয়ো। লাইন ছাড়া স্যালাইন চলে। আইয়ো। আর চাই, একটু দেখি গিয়া, কিলা, আমার গিরিঙ্গি লাগাইতে অইবো। উঠো। কদু মিয়া ভাইরাল হইল ইউটিউবের এই যুগেতে, কদু মিয়ার মতো বলো এই ভবেতে কে আছে? হায় রে বন্ধু, তোমরা আইসা গেছো। হয়, হয়। আমি তোমাদেরকে খুঁজছিলাম। কই থাকি আইলায়? আজানি। তে হুনো, আইছো ভালা অইছে। আমি তুমরার গেছে গেলাম নে, বুঝছো নি? বুঝছি। বুঝছো? হ্যাঁ। স্যালাইন চলের তো? হয়, হয়, চলে। চলের তো? চলে, চলে। লাইন ছাড়া? চলে। দে লাড়া চিনি ছাড়া। কত সুন্দর সুন্দর বন্ধু অকল আমার এখানে, পরানটা জুড়াই যায় তুমরা দেখলে। আচ্ছা, আমি যে ইউটিউবো ভাইরাল অইছি, তুমরার ভালা লাগে নি? হয়, হয়। আচ্ছা, তে অখন কাজর মাতো আই, হ্যাঁ? হ্যাঁ। যেটা কইতাম আছলাম, আমার বিয়া। তুমি কিতা বেটি নি, তুমি বিয়া করতা? ও আল্লাহ, বেটি আর বেটা বড় কথা না, বিয়া অইলে বড় কথা, বুঝছো? কোন দিন বিয়া বা? ও তো বিয়া লাগতো না, লাগি যিবো। তুমরারে কইতাম আছলাম, আও তুমরা আমরা হকল মিলে দেখা যাইতাম। যেগু দেখি আছলাম, ওগু ঠিক আছে নি? আরে না, আরেক কইন্যা বাড়ি যাইমু, আজকে যাওয়ার কথা আছে। তুমরা খালি একটু সাজগুজ করি আইও, এ? আচ্ছা, ঠিক আছে। এরে হুনো, কইন্যার বংশ ভালা, টিল্লার লাখান উঁচা উঁচা বংশ, বুঝছো নি? মিলবো নি তুমার লগে? একেরে পারে পারে, ফুট ফুট পার ফুট। তুমার লাখান ওলা ঠিক আছে নি? আরে কি হ্যান্ডসাম, খবর পাইছি। আরে বু, কিতা কিতা। এ তো মিস্টার কদু মিয়া তে ভাইরাল, ভাইরাল। ঠিক আছে, আমরা কদু মিয়া ফেসবুকো, ইউটিউবে সব ভাইরাল। সব ভাইরাল। ওকে, তুমরা এক কাম করো, রেডি আইও গিয়া। আচ্ছা। আমি আইলাম। আচ্ছা, আইও। আচ্ছা। দে লাড়া। বাহ, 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 ইকিলাইছে। কদু মিয়া যেই সেই বেটা নায় রে, যেই সেই বেটা নায়। আমি কেনে চাইতাম? আমি তো কদু মিয়া চাই না। ও মাই গো। মিস্টার কদু মিয়া, তুমি তো বাইরে। জানু। ও আমার জানটু। তুমি ভালা নি? আল্লাহ, এত সময় ভালা আছলাম না। অখন এক্কেরে ভিতর উত্তর লাগাই হারা হরিল ভালা অই গেছে। ইয়াল্লা, তুমি জানো নি? তুমি যে আমার জানটুস কইলজা কথা ডাকো না নি, আমার যে ভালা লাগে। একেরে হাছা কথা কইতাম নি? তুমারে আমি কিলা বুঝাইতাম? ইতা একেরে নিজস্ব শব্দ। আমি তুমার প্রেমো পড়িয়া জানটুস, কলিজু, কবিতর, আমার সোনা পাখি, সবতা একেরে কুদরত থাকি আইছে, ভিতর থাকি বার অইছে। বুঝছো? তুমার লাগি একটা ফুল আনছিলাম। ও আল্লাহ। I love you, my জানটুস। ওহ, কলিজাখান আমার জানা করে ছিড়িয়াইলে। কলিজা দিও না, কলিজা দিও না। তুমার কলিজা ছিড়িয়া দিলেই তো কইরা আমার ভিতরে কুতু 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 করে। ওই নি। এরে হুনবায় নি? তুমি আমারে লইয়া কক্সবাজার যাইবায় নি? তুমারে লইয়া কক্সবাজার কেনে? একেরে অউ যে চায়নাত আছলাম আমি, কিছু মেকা পানির দেশে, ওখানে তুমারে নিয়া যাইমুনে। আমার জানা করে নানি, আমি যদি নানি, অউ যে কিতা ফুড়িন্তে পিন্দইন নানি কাপড়, আমার জানা করে পিন্দিয়া তুমার সামনে আইয়া নায়িকার লাখান খাড়া অইতাম। কি মজা অইবো, কি মজা। আও, আজকে তুমারে লইয়া একটু ওদিকে একটু দেখে উঠিয়া, একবার পাই যাইবা। আচ্ছা, দেখো চাইন, আমার ফুলে তুমারে কিলা লাগে? হ্যাঁ, মাইনষে মাইন্ড করবো, ইটা তুমি আমারে দিতে পারো। আচ্ছা, আচ্ছা, আমি mister Kadu Miya. I love you. I love you, Jhantu. চলো। চলো। যাইগি। ঘটনা বুঝছইন নি? ঘটনা ঘটাই না ঘটি যায়, দে লাড়া চিনি ছাড়া। মনের সুখে গান গাইতেছি আজকে কদু মিয়া। বাহ। কইনা দেখা যায়, তাই ওটা স্টিকার মিস্টিকার ওটা গুলো লুঙ্গি। ওয়াল্লা, ওখানের লাগি, ওলা কুদা মারা লাগে নি। তুই আমারে জিকাইবে না, আমি কেনে লাগাইছি। কেনে লাগাইছো ইটা? কদু মিয়া তো যেই সেই বেটা নায়। কদু মিয়ার গেছে ফুড়ি দিতা, দেখিয়া উকিয়া দেউকা দে। কদু মিয়া যে নয়া লুঙ্গি পিন্দি আইছইন, স্টিকার খুললে তো লুঙ্গি পুরান অইযিবো। ও, বুঝছি। তা হোক রে বা। আচ্ছা, কদু মিয়ার শার্টও নয়া, স্যুটও নয়া, উন্না, টুকু টুকু, মাফলারও নয়া, সবতা নয়া, দে লাড়া, চিনি ছাড়া। আইও, আইও, যাই। চালাই নেমে যায়নি। চলো, যাই, যাই, কামে যাই, যাই। যাই, তারা অপেক্ষা করো, অপেক্ষা করো। আসসালামু আলাইকুম। ওয়ালাইকুম। আইবা, বউকা, ওরা তারা চেয়ার দাও, বউ। ভালা আছইন? ভালা আছইন? আমি দামান, দামান। বউকা। তাই যে আমরা দামান্দর কথা কইছিলাম, অউ আমরার দামান, অউ দেখউক্কা তানর লুঙ্গি 1700 টেকা দামর, জুতা 1900 টেকার পিন্দা। ইয়ে দেখি ফাও। এন থাকি লুঙ্গির দাম বেশি। এন কাপড় চোপড় পিন্দইন খুব দামি দামি। ওরা কিতা করো তুমি? অউ চশমার দাম 1700 টেকা, চিন্তা কি আছে, চিন্তা কি? বুঝছইন নি? ওরা আমি তুমারে মাতাইছি কিলা, তুমি কইছি কিতা করো? জি না, আমি তো ভাইরাল, ভাইরাল। কদু মিয়া, ই দুনিয়ার হক্কল মানষে চিনে। YouTube, Facebook page, WhatsApp, ইমুত, আমি নম্বর 1 ভাইরাল। এক নম্বর তাই। কত বেটাইন্তর ফুড়িন দিবার লাগি। তুমরা তো ওরা ভালা মানুষর ফুয়াইন, তুমরা ই কিতা লইয়া, আমারে তো লাগে যেমন। না, না, চাচা, আমরা থাকি ভালা। ই কিতা কও? এরে হুনউক্কা, আপনে এলা করইন না জানু। আমার বাপর বংশ যদি হুনইন, ইয়াল্লা, টিল্লার লাগান উচা বংশ। কিতা কও? টিল্লা তো গাছ, গাছ, কত ভারি উচা, উচা বংশ, বুঝছইন নি? আপনে দেখিয়া বুঝইন না নি? আমার বাপ, দাদা, ইতা ইয়া মোটা মোটা বংশধর মানুষ। ইতা কিতা করাইন তুমরা? আপনে চিন্তাও করইন না জানু। এখন খুব এন্টার চল গেছে কি? লুঙ্গির চলে আইছে। অউ লুঙ্গির দাম 1700 কত টেকা বা? 1700 টেকা। লুঙ্গির স্টিকার অইলে পাগল নাকি তা? না, না। ওরা তুমরা তো আপনে ডিজিটাল দামান আমরা আর। দামান লই আইছো, তুমরা মাততায়, দামান দিব, তোমার না, দামান্দে মাতলা আপনার লগে বুঝবার লাগে। আর বিয়া তো বলা আন ফাও তুলা দিয়া ইতা কিতা? না, না, অইতো না। না, ইতা কইন না, যেন লই আইছি, বুঝছো করি, দামান খুব ভালা। কিতার মাঝে ভাইরাল কইছলা? ও তো ফেসবুক, ইউটিউবে সব না দেখতে পারবা গিয়া। হয়, হয়। আচ্ছা, ও রাখো তাহলে, রাখো ওটা। দেখউক্কা, দেখউক্কা। তাড়াতাড়ি দেখউক্কা। তুমার ফুড়ি যাইচ্ছা দিবায়, যাইচ্ছা দিবায় কইলাম কিন্তু। না, ইটা তো ওইগুলো দেখি ফুরুতাইতে লইয়া যাচ্ছে, আড্ডা মারো। এ বেটা, তোরা ভালা মানুষর ফুয়াইন, কিতা লইয়া আইছো বে? দেখউক্কা, ভালা করি দেখউক্কা। কদু মিয়া এক নামে ভাইরাল। এক নামে। পুরি রাজশাহী ভাই। মিয়া লাইফাটা দি গোসা দেই কিতা করি। ইটা লেখা নু ওরা দেখি। মুখ সাবধানে রাখো কিন্তু। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, তুমি কেবা? এক জুড়ি পানি খাইলাই। ওই যে আঙুল দিত। কি? আমার ভাই কইন্যা দেখাত আইরা, কইছইন না, দৌড়িতে দৌড়িতে আইছি, পাও বেদনা করে, বইতাম নি? মায়া আছে, মায়া আছে। বাবা, বউকা, আইছো রে, বউ। ও, বুঝছইন নি? বুঝছইন নি, আপনার দামান্দর কিতা ভালোবাসা মানুষর লাগি, দৌড়িতে দৌড়িতে আইছে, কিতা কইছলা, লাই পাতা দিয়া কিতা? কদু মিয়া পড়ি দে লাই পাতা দি গোসা দিতে কিতা বেড়া লেখা? না, না, ফুয়া একখান কিন্তু, 100 মাঝে পুরা 100 150। এ ফুয়া নায় বে, ফুয়া নায় বে, বেটা বে। আমরা এলাকার মানুষ, আমরা তারে ভালা করি চিনি, ইটা বংশ দুই তিন টিল্লা অইব। বাড়ি আছে আপনার আম্মার লো 20 থাকি 22টা। আস্তা গাঁওর মাঝে বেশিরভাগ বাড়ি তানর। বুঝছইন নি? আর জাগা জমিন, ফসলাদি জাগা, কুনটার অভাব নাই। আপনার ফুড়ি সিংহাসনো থাকবা, যেলা কইছি অলা। সিংহাসন নায়, তাজমহল, তাজমহল। হয়তো একটু সমস্যা অইতে পারে, দামান্দর একটু সিট বিট আছে, ইটা কুনটাও নাই। বুঝছইন নি? ভাইরাল, কও না ভাইরাল। ও কিতা বেড়াই বেড়া মাতে? বেটা তো চায়নাত আছিল না নি? চায়না থাকি আইবার সময় করোনা ভাইরাস এক জুড়ি লগে করি আনিলাইছিল। ইটা সমস্যা নাই, দুই তিনবার গোসল করিলিলে ইটা যাইবগি। আচ্ছা, হুনো, চায়না ভাইরাস এলা করলে দামান বহুত বড়, তার 30টা ভাষা জানো। কিছু মেকআপ পাই কো, এলে তো পানিউ, ই তুমি আল্লাহ তাও চমো, ইমা তুমি ফুলে চাইউ, মুই কে মেনু, বিয়া তু ওয়া তানি তু সিলেট ডিস্ট্রিক্ট মাল লিখু, ইনু me cow, cow, cow. ইটা গাইলিলে অইছে নি? গালাগালি করুন। না, না, গালাগালি করুন। সুখে রাখবো। ওই যে বিদেশ যাত্রা, কইরা আপনার মেয়েরে ভালা রাখবা। ভালা রাখবা। সুখে রাখবা তাই। জি। তার লাগে একটা ফুয়া অইতে পারে। জি, জি। তার কথা কইরা। জি, জি। ও, আচ্ছা, আচ্ছা। আপনারা চিন্তা এটা ভালা। আমরা খুব চিন্তা ভালা করলে অইব। না, আমরা দুলাভাই না, চয়েস এটা লাগছে। কিচ্ছু না, এটা তার একটু ঠিক আছে। না, দুলাভাই আমরা চয়েস লাগছে না। না, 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 কেন না। দুলাভাই চয়েস লাগছে না? দুলাভাই কানা নি, লেংড়া নি, আতুর নি, কিতা অইছে দুলাভাই? দুলাভাই চউখে দেখইন না নি, চশমা দিতে কইরাই নি। ও জুনামাই দুলাভাই আর চুনা টুকরা বালতাই নি। দুলাভাই তার কিতা কথা জানো? আরে বাবা। বিয়া দিয়া জন বইন ছাড় দিতে। আরে উঠো, তোমার বইন লাগি ভাই। এই, মিস্টার কদু মিয়ার লাগি কত পড়েন দিতে পারি পাগল। না, না, তোমার ফুড়ি তুমি লইয়া যাইও কি, আমরা দরকার নাই ইটা দুলাভাই। তুমি লাগে পাগল না, না কিতা? আমি ইটা কুনতা নাই, ইটা বেটারে বিয়া বেমারে পাইছে, বুঝছইন নি? অখন ঘটনা অইছে কি, আর বেটা তো বাইরের মানুষ, ই দুনিয়ায় তেমন কেউ নাই, খালা খালা দেশ, উগান্ডা, জাপান, চীন, তুরস্ক, তোমার জাপান, 33টা দেশ, 33টা দেশ। তার বাদে ময়মনসিংহ, খুলনা, রাজশাহী, মদিনা মার্কেট, টুকর বাজার, সিলট, এমন কুনু জাগাত বেটারে না চিনইন না। ও, হকল মাতো বেটারে হকল মাতো টেকুর দিন লাগে। টেকুর দেন না, ও যে আপনার যে কইলাম চায়নাত গেছিল না নি? আর ও চায়নাত একটা বেমার অইছে না নি, করোনা ভাইরাস। হালকা বাতাস আইয়া, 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 কেউ, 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 কেউ বেটা খান্দা পাই গেছে আর কি। বাতাস একটু লাগছে। দুই তিনবার গোসল করলে এটা ঠিক অইছে। কমি যাইব। এ কি করি বুয়া? এ কি করি বুয়া? তেরে বাতাস কেনে? আরে, কদু মিয়া ভাই, এই, আর বাতাস বিয়া করতাম ভাই। এ মিস্টার কদু মিয়ার লাগি এই দেশর বেটাইন পাগল। ফুড়িন বিয়া দিতা করি। আমি কই মিস্টার কদু মিয়া ভাইরাল। তোমার ফুড়িন বিয়া করতাম না। কদু মিয়া টাকা দোকান থেকে না, আমার ফুড়ি তোমার দিতাম না রে বাবা, তো এই, এই, এই,